師傅啊，面虎啊，已經分𠊎打死了。你看，𠊎這身虎皮好看無啊？ 悟空，𠊎毋係摎你講過，將面虎趕走就好，你為何還係撩佢？ 哎呀，師傅啊，你莫恁譴啊，該啊，只不過係一隻畜生定定咩。 悟空，你也係出家之人，應該慈悲為懷，將佢趕走便是。這頭虎豹豺狼，也係有性命个呀。 這，師傅啊，這畜生，你若毋食佢啊，佢倒轉頭又會來食你，將就啦，斬草除根，一了百了啊！ 就算你食了這一隻，還係有其他千千萬萬个面虎啊！ 佢兜若過再來，𠊎就食忒佢兜！ 善哉善哉，出家之人，莫以殺生為業，動不動就將打殺兩字掛在嘴上啊！ 你這師傅啊，正殺了一隻个畜生，你就仰毋會停，正經囉嗦啊你！好，好啦，好啦，該難為啊，𠊎老孫啊，不打就係咧。 你愛切記啊！ 好，𠊎會記在心內啊。 悟空，𠊎方才見你手中拿个可是金箍棍啊？ 不錯，乃是弟子个如意金箍棍。 哦，好兵器，只不過你輸在哪位啊？為何委實看毋著啊？ 係𠊎啊，收起來咧。 哦，輸在何處啊？ 喲，𠊎這如意金箍棍可大可細，𠊎啊，輸在這位，這位啊。 哎呀，輸在耳中啊，真是奇妙啊！哎呀，徒兒，再往前行，就出了大唐地界，探問這片妖魔甚多，你𠊎愛多加細義就是啊。 師傅啊，你不用寬心，有弟子在這位，𠊎見一個，𠊎就食。哦，哦，𠊎就叫一個啦。 如此甚好，悟空， 在。 帶馬。 遵命。山下來了好消息，回去報與眾兄弟，眾兄弟！ 山下可有好消息？ 來了買賣一大筆來，一大筆。 都係麼个人啊？ 一個和尚溫玉提，包袱手牽馬一匹。 哈哈哈！係𠊎俚發財个好時機，還有麼个人在跟隨？ 只有一人在跟隨，頸椎猴舌熊貓鰭。 猴仔子！啊哈哈哈哈！山下來了大買賣，今天暗晡必定大吵鬧，等佢兜睡忒咧，𠊎俚就…… 悟空在帶路啊！悟空在前，講係帶路引馬，講路時啊，莫留情啊。一心志啊呀，講係起身騎馬，帶回東拿土，土生人啊。 師父啊，你看天色已暗，不如啊，𫣆俚在這草茅休息，你想如何啊？ 也好啊。呀，悟空，這係𫣆俚一路化緣个盤費，你愛小心看管啊。 嘿，交分𠊎吧。哎呀，師父啊，你啊，就到草茅底背肚休息休息。唵嘛咪吡咪吽。哦，師父緣投啊，這底背肚啊，係一路化緣个東西。這盤費啊，底背肚分量不輕哦。𠊎啊，就來查點查點。哦，果然係元寶啊，底背肚有金元寶。哦，還有哦，還有哦，哦，還有金元寶。哎呀，金銀元寶啊！哎呀，還有啊，還有啊！哎，底背肚有啊！哦，大元寶、小元寶，都係元寶啊！想睡咧。哎呀，底背肚啊，歇睏一下。份啊，分𠊎拿著咧，這份量啊，不輕，𠊎看啊，𠊎食吞了吧。 唵嘛呢叭咪吽！ 仰會變到恁輕个哦？難道佢在地泥下係無？ 唵嘛呢叭咪吽！ 仰會變到恁重个到？好啦，越重个，𠊎哦，分佢行咧。 哎呀，唵嘛呢叭咪吽！ 仰會無路仔呢？ 唵嘛呢叭咪吽！ 這片乜無路，奇怪，鬼遮眼係無？你看打！看刀仔！ 啊！ 看毋出來啊！你還有兩步七哦！欸，這个目珠啊，會變紅，該𠊎啊，摎你搣出來！ 𠊎割若頭那，𠊎剁若腳！ 哎喲，恁重欸，兩塊啊，哎喲！𠊎怕死淨个無啊！喂，無透氣个哦，看佢身上還有麼个寶貝。哎喲，麼儕人啊？麼儕人啊？喂，蓋生趣呢，還好起來哦。哎喲！你啊，哼，無愛搞你，還愛摎你帶到山崖去。還愛摎你攬起來啊！哎呀，莫吵啊！你死變係無啊？ 𠊎敢有像無啊？ 你摎𠊎搣煞啊！兄弟啦！ 大哥無事吧？ 無事，拿下去。做到咧，做到咧！ 係𠊎啊，做毋做你？ 哦，做毋著咧。 兄弟啊，起家伙！殺！哎呀！無事吧？ 莫哭，救𠊎啊！師傅啊！ 拿元寶來啊！ 師傅！ 你哪會無拿元寶來啊？𠊎啊，就將你處死！ 停！停！欸，師傅，來來來來來來。悟空，佢兜係仰般个啊？ 佢兜啊，被徒弟用定身咒定住咧。 定住了啊！師父啊，該𠊎俚个棚位收起來，收起來。悟空啊，將佢兜放忒吧。 放忒？𠊎曉得，𠊎曉得。唵嘛呢叭咪吽！唵嘛呢叭咪吽！ 饒命啊！ 哎呀，悟空，饒了佢吧。 哎，好，好。你自家去死啊，去死啊！ 哎呀！ 悟空大膽！佢兜不過係搶錢个強盜，你連鎖鎖門，你是何道理啊？ 師父啊，佢兜乃是有名个江洋大盜，𠊎若將佢兜處死，師父，你性命難保啊！ 有道係，佛門慈悲為本，得饒人處且饒人，若樣濫殺無辜，佛門豈能容你啊？ 師父啊，你是非不分，顛倒將弟子來責怪，你真是豈有此理啊！ 悟空，大膽！悟空做事太狂妄，當然也心存為公，因為實話愛得當，連鎖鎖命為哪種？不受教誨還定錯，如何重新去西方？殺人害命佛門忌，豈能容你在身旁？豈能容你在身旁？你住口！你無命𠊎又何妨？章法不分理不當，你自家自盡是天王，𠊎非法過此為王，𠊎非法過，𠊎非法過此為王。此為王。 悟空，走不得，不能走啊，悟空！𠊎去也！ 悟空，悟空，徒兒啊！唉，這徒兒性情暴躁，責怪兩句，竟然就離開了。唉，就算係𠊎獨身一人，也自盡大業，也愛完成啊！悟空也慢，講係頑劣心啊，上天就分。係𠊎小白龍違反天條，被貶這閹燒灘，等待聖僧西風取經。今天心中煩悶，不如四處遊尞一番，便了。